খালি টেনশনে, টেনশনে, টেনশনে হুশ বুদ্ধি গেছে। ওর বাজারর লাগি বারইলে হার্টে কাঁপে। ও হকলতা তেমনে আগুন দাম। আখেরি দামর কারণে বুঝছত নি। বাজারো যাইতে অখন ডর করে। আর আরো রোজা মাস আওয়ায় বুঝছত নি। ব্যবসায়ী অকল ভালা উঠি গেছে। না, তারা আরো ডাবল বাড়াই দে। ই হাছা কথা যে হাড়িটা ঠিক না। 1 লিটার তেলর দাম 180 টেকা। কত মানষে জানে খর, ফল ফ্রুট আনিয়া খাইতো। বলে কয়জনে খাইতে পারে? ইয়া আল্লাহ, ইন্দে বউত দিনে দেখি, আরে বইন কানো যাইতা বারইলা। কে রে বউ? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বা, কিতা করো, বালা আছো নি? বউত দিনে দেখিয়ার রে বউ তুমারে। ওরে বা, আর বালা টালা মাতিস না, এমনেও মন মিজাজ বালা নায়। ইয়া আল্লাহ, ডেইলি নায় মোটামুটি কইতা, আইজকু তো উঠিয়া ডাইরেক্ট এমনে বেইজ্জত করিলিলা আমারে। দেখি রে বা, আমি তো কি জানি, এমনে বালা মন মিজাজ বালা নায়। কেনে বা, কিতা অইছে? ইয়া একটা ধরি তুমার আইজ কিতা অইলো মন মিজাজর, হি? আর আরেকটা জিনিস বুঝলাম না, তুমি রাস্তাত ইয়া দেখি বন্দেদি আটো বাসা, কত বড় রাস্তা পড়ি রইছে, ই বন্দেদি কানো যাইতায়? ইয়া আল্লাহ, ইখান তো ঠিক কইছো দি, আমার অলা হুশ গেল নি। হে? ও আমার অলা হুশ গেল। দেখলে নি, রাস্তা তো ইয়া বন্ধ দি রাখছে, কই যাও পারি না। আমার বার থাকি আইছে বন্ধ থাকি। ও তো আমি চিন্তা করি, আর আমার তো বন্ধ নাই, আমি কোন বাড়ি যাইব? ওই, ওই, রাস্তা তো ওই, ওই, রাস্তা তো গিয়া, ই হুশ বুদ্ধি তুমার দেখি একটা অলা ইয়ে অইলো বা কেনে? ইয়াল্লা, ইটা আমার থাকি দাও, তাই হুশ বুদ্ধি এমনে গেছে নি। খালি টেনশনে, টেনশনে, টেনশনে হুশ বুদ্ধি গেছে নি। ইয়া আল্লাহ, ই কিতা কও বা, অলা টেনশন নি তুমার, হি? চিন্তা কররায় নি, রাস্তা তো ইয়া বন্দেদি লামি গেছইন, কি যা টেনশনে ধরছে। অত টেনশন কিতার বা? আর ই কানো যাইতায় বারইছো লগে দেখি বেগ এগুও, হি? ই জ্বালার মাত মাতি আর কিতা করতায়? যাইতাম তুরা বাজারো। ও, বাজারো যাইতায় নি? তো ইখান ই জ্বালার মাত কিতা অইলো? জিকাইলাম কানো যাইতা, সুন্দর সান্দর বুলি বাজারো যাইতা। হুনরায় নি মাত, বাজারো যাওয়া অখন সুন্দর রইছে না। ওর বাজারর লাগি বারইলে হার্টে কাঁপে। আর মাথা অত কাম করে না, জ্ঞান বুদ্ধি এক লগে যায় কি? বাজারো যাও না তো, এর লাগি বুঝতায় না। একদিন বাজারো গেলে বুঝিলিবা। কিতা বুঝিলিমু বা? ইয়াল্লা, উন্নাই বেগুর মা জিনিস তো কি যা তাগেরই দাম। আর তুই কইলি নি কিতা অইছে? বাজারো গিয়া অখন ঠিক আছে, আরে হকলতা তেমনে আগুন দাম। ওই রে বউ, ইখান ঠিক কইছো তুমি, বুঝছো নি? অখন জিনিসপত্রর অলা দাম বাড়া বাড়ছে, ইতা কওয়ার মতো না, হে? ওই রে বাবা, মাতিস না, হরে একটা জিনিস বাদে বুঝছত, হকলতা তেমনে আগুন দাম। আখেরি দামর কারণে বুঝছত নি। বাজারো যাইতে অখন ডর করে। আর আরো রোজা মাস আওয়ায় বুঝছত নি। ব্যবসায়ী অখন ভালা উঠি গেছে। হে? ব্যবসায়ী অখন ভালা উঠি গেছে। বাইরা বাইরা দেশর ব্যবসায়ী অকলে রোজা মাস আইলে দাম কমায়, আর আমরা ইবার রোজা মাস আইলে দাম বাড়াই। এরে, 1 টেকা জিনিস কইলাম 2 টেকা, 2 টেকা জিনিস কইলাম 4 টেকা। ওই, ওই, ইখান ঠিক কইছো রে বা, ব্যবসায়ী অকলে তো ইতা বুঝইন না, আল্লারে ডরাইন না, বুঝছো না নি? ওই, হে? তবে সব ব্যবসায়ী খারাপ নায়, যে বালা রে বা, হে হকল দিনউ বালা। ওই, ওই, ইখান ঠিক কইছো, সারা ইলা নায়, তবে বেশিরভাগ রে বা, বুঝছো না নি? হি, ব্যবসায়ী অকল এমনেও তো রোজা মাস আইছে, অখন কি জাত দাম বাড়ানি দিছইন হকলতার। ওই, হে? আল্লারে ডরাইন ধরে, বুঝছস? রোজা মাস আইছে, হকলতার দাম একটু কমাও না কেনে। 2 টেকা দরকারও কমও লাভ করলায়। তবে অখন না বুঝতে পারবায়। সবে হয়তো বাঁচতে পারলো না, তারা আরো ডাবল বাড়াই দে। ই হাছা কথা যে হাড়িটা ঠিক না। বাজারো গিয়া আনলে 1 লিটার তেলর দাম 180 টেকা। আর দোকানদার অকলে বেচইন 200 টেকা, কিতার লাগি 200 টেকা অইতো? এই যে আছে বা 5 টেকা বাড়ান দে। 5 টেকা বাড়ান দিলে এক কথা আছে, সমস্যা ছিল না। লিটারও নিরা 20 টেকা বাড়ান, চিন্তা কররায় নি। ওই, ওই, ঠিক আছে রে বা, 1 লিটার তেলর দাম যুদি 170 টেকা অয়, নিরা 200 টেকা, হে? ওই, 1 লিটার তেলর দাম যুদি 200 টেকা অয়, তে কয়জন আনিয়া খাইতে পারবো? রোজা মাসো কত জানে করবান জোর বাজা ফুরা খাইতো। তবে কয়জনে আনিয়া খাইতে পারে? কি জাত দাম হকলতা জিনিসও। কত মানষে জানে খর, ফল ফ্রুট আনিয়া খাইতো। বলে কয়জনে খাইতে পারে? যার টেকা আছে, হে লাইলে দাম দিয়া দিয়া খাইলো। কিন্তু গরিবে তো আর পারতো নায়। ইতা ব্যবসায়ী অকলে বুঝইন না। হুনো রে বা, 2টা টেকা লাভ কম করিও। রোজা মাসো নিয়া যুদি মানষে খাইতে পারে, তোরা তা কমতি। বড় দোয়া করবো, বুঝছো নি? অতিরিক্ত লাভ করা যাইও না কুনু সময়। ওই রে বা, ইতা ব্যবসায়ী অকলে কয়জনে বুঝে রে বা, বুঝছো না নি? ইতা যে বুঝে রে, হয়তো কমে দের, বুঝছো না নি? কিন্তু কয়জনে আর বুঝে? বেশিরভাগেউ রে বা, ইতা অখন ব্যবসা, ইতা মনো করো ডাবলর উপরে ডাবল লাভ কররা, রোজা মাস আইছে না নি? যে বালা রে বা, হে হকল দিনউ বালা। সব ব্যবসায়ী কিন্তু বাদুয়া নায়, বুঝছত নি? ওইখান তো বুঝিয়ার বা, বালায় বাদে আছইন, যে বালা রে বা, হে রোজা মাসো দেখো কি যাও, মানষর কত সাহায্য সহযোগিতা করে, বুঝছো না নি? মানষর দুখ দরদ বুঝে। ওই, ওই, মানষর দুখ দরদ বুঝরা রে বা, ঠিকউ আছে, বুঝছো না নি? আচ্ছা, তার বালা তা, আই বাজার থাকি। ও যাইতা কি নি? আচ্ছা, তে আর যাও রে বা, আচ্ছা রে বা। ইয়ো, তুমার জুতা কই? বাজারো যাইরায়, জুতা দেখি ফিনলায় না। ইয়াল্লা, দেখো, মুশকিল জাত বেমার অইছে। জুতাও বাড়িয়া থুই আইছি বাড়ি। অখন গিয়া জুতাও আনা লাগবো বাড়ি থাকি। আচ্ছা, তে আর বালা থাক, জুতা লই আই বাড়ি থাকি, তো যাওয়া লাগবো, নাইলে যাওয়া পারতাম না। ও আচ্ছা, তে আর যাও রে বা, হ্যাঁ? জুতা লই যাও গি। আচ্ছা, তে আর ভাই বালা থাকো, হ্যাঁ? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আচ্ছা, তে আর বালা থাকো, হ্যাঁ?